ครับ สวัสดีครับ กลับมาพ้อกันอีกแล้วครับ พาพี่น้องมาเก็บเห็ดอีกคือเก่าครับ มื้อนี้ออกแต่เช้าครับ เห็นแล้วครับ เห็ดละโงกดอกแรกครับ นี่ ไข่เห็ดละโงกดอกแรกครับ มา ได้กำลังใจแล้วครับ ไปครับ ย่างหานำกันครับ พายกะต่าย่างมาหาเห็ดนำกันเด้อครับ เห็ดเผิ้งชาดครับ ได้เพิ่มอีกสองครับ นี่ครับ เห็ดเผิ้งชาดครับ สองดอก ได้แล้วครับ เห็ดเผิ้งเขาครับวันนี้ ยังหลงเหลืออยู่ครับ อีกดอกหนึ่งครับ บ่งามปานใดเด้อ โอ้ อันนี้เฒ่าแล้วครับ บ่งามปานใดเด้อมื้อนี้ อันนี้ยังได้อยู่ครับ เดี๋ยวนี้ครับ อันนี้ขมครับ เอาก็น่าซะ อันนี้เฒ่าแล้วอันนี้ นี่ครับ หัวกะบานเมื่อคืนนี่แหละครับ โอ้ นี่เด้ จูบมันอีกอันหนึ่ง ใส่ต่าได้เลยเฮา ว้าว กำลังใจมาแล้วครับ ได้แล้ว เริ่มได้เห็ดแล้วครับ กำลังใจเริ่มมาแล้ว ให้กำลังใจกันเด้อครับ คันมักกะฝากแหน่เด้อครับ ฝากแล้ววันนี้ ฝากกดไลค์ให้แหน่ครับ คันมักอีหลีกะกดแชร์ให้นำครับ คันมักอีหลีอีหลีกะติดตามให้พร้อมนะครับ ไป หานำกันอีกครับ โอ้ บ่ท่ากันเลย บานนี้ปากันได้เดี๋ยวนี้นะครับ นี่เลยครับ บานนี้ปากันได้ อ่ะ เอาพี่ เอาดอกจูมดีครับ จูมก็งามอยู่ ของบ่ใหญ่ส่ำดอกนี้เนาะ ไป หาอีกครับ ขออนุญาตเด้อครับ เอาไว้เป็นเชื้อเนาะ เทื่อรอบหน้ามา ก็สิเกิดหลายครับ มีดอกเดียวบ่อยู่นี่ ดอกเดียวก็งามอยู่ครับ นี่ เห็ดละโงกขาวครับ ใส่ต่านำหมู่ เดี๋ยวก็งามเองครับ หาอีกครับ เห็ดเผิ้งเขาครับ แหน่ ย่างไปย่างมากะพ้ออยู่ครับ แดดเริ่มออกแล้วเด้ครับ เริ่มสวยแล้ว เห็ดเผิ้งเขา ย่างมาพ้อเห็ดเผิ้งชาดครับ ตั้งโซโลกอยู่ดอกเดียว บักใหญ่เลยครับ มาเบิ่งอยู่พี้ครับ โอ้ อยู่ใกล้กัน ป๊าด นี่ครับ ไข่หนึ่งตั้งโคโลไว้เทิงนี่ นี่ครับ นี่ไข่นี่จั่งเอาไว้ จั่งเอา เอาไข่ใต้ดินก่อนครับ เห็ดละโงกขาวอยู่ดินเหนียวครับ แล้วเป็นจั่งซี้พี่ สามเลยครับ อยู่นี่ อ่ะ ปลูกไว้ข้างหน้าดอก เดี๋ยวนี้ก็ฟังเสียงดอกนี้ครับ เด้ สี่ไข่ครับ มา กำลังสิพาพี่น้องอวยเมือเด้ครับ นี่ละ มื้อใดก็ส่ำนี่แหละ แต่ว่ามันก็เบิดป่าหาเนาะครับ ลางคนเพิ่นก็ว่าคือบ่หาให้เต็มตาแน่ว่าซั่น โอ้ นี่ก็พอแฮงเด้ครับ ไป นี่ไปเบิ่งอยู่นี่ ทรงคือบ่อยู่นี่ เอาเห็ดเผิ่งสะลองงองก่อนครับ สีส้มๆ นี่เด้ อยู่เต็มป่าเพกหนึ่งครับ กำลังงามเลยมามื้อนี้ เห็นบ่ครับพี่น้อง เห็นบ่ เห็นไหม มารอบก่อนเฒ่าถิ่มเบิดครับ แต่รอบนี้กำลังงามเลย เด้ พี่น้องเคยกินบ่ครับ เห็ดเผิ่งสะลองงอง รสชาติก็สิคล้ายๆ เห็ดเผิ่งเขาครับ แต่ว่าอยากออกเปรี้ยวๆ จักหน่อยเนาะ ส้มๆ จักหน่อย เสร็จแล้วครับ เก็บเล็กผสมน้อยไปครับ สีสันของการเก็บเห็ด เห็ดเผิ่งสาดสองดอกครับ กำลังสิอวยเมือแหละครับ ผลงานมื้อนี้ครับ ก็สิได้เห็ดตะไคร้แหน่ครับ เห็ดตะไคร้ก็หลายเติบแล้ว เห็ดละโงก เห็ดเผิ่งสาด เห็ดเผิ่งเขา เห็ดเผิ่งสะลองงองครับ โชว์อีกรอบหนึ่งครับ มักบ่ล่ะครับ คันมักก็ฝากให้เด้อครับ ฝากกดไลค์ให้แหน่ กดแชร์ให้นำครับ คันมักอีหลีก็กดติดตามไปพร้อมเนาะครับ นี่ บ่ติดตามบ่ให้กินป่นเห็ดตะไคร้มันเด้อครับ ไป จั่งพ้อกันมื้อหน้าเนาะครับ จั่งพ้อกันมื้อหน้าครับ สวัสดีครับ ถ้ามีโอกาสก็สิมาเก็บเห็ดให้เบิ่งเรื่อยๆ ครับ